เช้านี้ตื่นขึ้นมาก็มาหานึ่งข้าวนึ่งน้ำ อากาศก็เย็นเย็นพี่น้อง อากาศก็หนาวแฮงแล้ว ช่วงนี้ก็ได้ อยู่บ่อนที่ใดอยู่ก็หนาวหนาวเนาะพี่น้อง ขี่รถไปก็ลมพัดวีวีละได้ ระหว่างที่นึ่งข้าวไปนี่ เฮาก็สิต้มไข่ไปจักสองหน่วย มื้อนี้เฮาก็สิกินไข่ต้มอีกแล้ว เพราะว่าช่วงนี้น้ำหนักขึ้นพี่น้อง ข้อยว่าสิมาลดหุ่นด้วยสูตรไข่ต้มได้บ่น้อ เช้านี้ก็ก่อนสิไปเฮ็ดแนวอยู่แนวกิน เฮาก็สิมานึ่งข้าวปะไว้ แล้วก็ไปหาอาบน้ำอาบในคือเก่าละพี่น้อง มานึ่งข้าวปะไว้ก่อนเด้อ เช้านี้ก็ได้ ก่อนอื่นเฮาก็สิเอาปลาออกมาแช่ ปลาก็เป็นปลาดุก มื้อนี้ก็สิเฮ็ดแกงปลาดุกกินนั่นล่ะพี่น้อง ก็สิแช่ปะไว้หั้นนะ นึ่งข้าวอาบน้ำออกมาก็พอดี ปลาละลายพอดีเนาะ มื้อนี้ก็เนื่องว่าเป็นวันเสาร์แล้วพี่น้องเอ้ย อันครบมันกินในตู้เย็นก็สิเหลือแน่ แล้วก็สิเหลือปลาละ มีแต่ปลาละในตู้เย็น แต่ไก่ก็ยังอยู่ แล้วเฮาก็สิมาเฮ็ดนึ่งปลา บ่แม่น โอ้ย นึ่งข้าวยังบ่ทันแล้ว ตัดภาพมาตอนนี้ก็อาบน้ำอาบในแล้ว แล้วข้าวน้ำเฮาก็ใส่เป็นที่เรียบร้อยแล้ว เฮาก็สิมาทำการล้างปลา ล้างปลาของดานะก็ใส่สูตรใส่เกลือคือเก่าละพี่น้องเอ้ย ทำการลูบลูบลูบเมือกปลาดุกนะมันหลายหลายเนาะ เฮาก็สิเอาเกลือนะลูบออกให้จนหมดเลย ล้างให้ละเอียด ล้างๆ ไปหลายๆ น้ำไปเลย มื้อนี้ก็คิดเยอะแกงปลาดุกใส่อันผักสะแงงเนาะพี่น้อง แล้วก็ใส่มะโบกหั้นนะ คิดเยอะมาแต่หลายมื้อแล้วล่ะ ผักสะแงงก็ซื้อมาก็จนเหี่ยวโอโลบแล้ว อยู่ในตู้เย็นก็จนสิกลายเป็นเกิดใหม่แล้วล่ะ ปลาดุกแล้วๆ เฮาก็สิมาบ้างมาหั่นปลาดุก มื้อนี้เฮาก็สิบ่ได้หั่นนะ เฮาก็สิบ้างบ้างบ้างเอา เพราะว่าเฮาสิแกงเป็นโตไปเลย เวลาตักกินจะได้ง่ายๆ เนาะ ตอนนี้ก็ล้างปลาแล้วๆ เฮาสิมาค้างหม้อค้างหม้อเตรียมไว้นะพี่น้อง ก็บ่ได้ใส่เพลินลงหลายดอก ก็สิใส่อันโหข่าตะไคร้ลงไป แล้วก็ใส่น้ำปลาลงไป ขนอก้อนลงไป แล้วก็บีบน้ำปลาลงไปจักเล็กน้อย ผงโมโน่นั้นขาดบ่ได้ ถ้าบ่ใส่มันสิบ่แซ่บ แล้วก็เบิ่งนี่พี่น้อง ผักสะแงงข้อยมะโบกข้อยเหี่ยวโอลุโอโลบอยู่ แต่ก็บ่เป็นเพลินพี่น้อง เฮ็ดได้คือเก่า เพราะมะโบกมันก็ยังกินได้อยู่ มันแค่เหี่ยวซื่อๆ เนาะ เฮาก็สิทำการหั่นๆๆ เป็นชิ้นเป็นท่อนเล็กๆ น้อยๆ นั่นล่ะ เอาไว้แกงใส่เนาะ มื้อนี้เฮาก็สิแกงใส่ปลานั่นล่ะพี่น้องเอ้ย สูตรแกงมะโบกใส่ผักสะแงง แกงปลาใส่มะโบกใส่ผักสะแงง โอ้ย เว้าก็กลับหน้ากลับหลัง ก็ซื้อมาตั้งแต่มื้อวันอาทิตย์พู้นล่ะพี่น้องเอ้ย ว่าอยากแกงมื้อใดก็ไม่ได้แกง มื้อนั้นมื้อนี้ มื้อนั้นมื้อนี้ อยู่หั้นก็ไม่ได้แกง เพราะว่าอาทิตย์นี้ก็เกือบจะบ่ได้เฮ็ดอันกินหลายมื้อเลย เพราะว่าสามีไปนอนโรงพยาบาลก็บ่ได้ค่อยเฮ็ดอันคบอันกินปานใด หาก็เฮ็ดตอนเพิ่นออกมาเนาะ ก็เลยมีเปิงพู้นล่ะพี่น้องเอ้ย อันกินในตู้เย็นก็ยังยั่งอยู่ ปลาก็ยั่ง ไก่ก็ยั่ง ณ ตอนนี้หม้อก็เริ่มฟดดีแล้ว เฮาก็สิใส่ปลาลงไป แล้วเฮาก็สิใส่แจ่วที่เฮาตำ แจ่วก็ตำใส่กระเทียม มื้อนี้ก็มีหัวผักโบ้ หัวผักโบ้หมด เฮาก็ใส่ซ่ำนี้เนาะพี่น้อง แล้วก็สิใส่อันมะโบกมาเล่น เอามะโบกมาเล่นว่าซั่น มะโบกกับผักสะแงงลงไป ตัดภาพมาตอนนี้ก็เป็นยามเที่ยงแล้วเด้พี่น้อง เพราะว่ามื้อเช้านี่บ่ได้กินเนาะ เฮ็ดมีท่านก็เลยกินไข่ต้มสองหน่วยนั่นล่ะ มื้อเช้านี้นะ ตอนนี้ก็ตื่นขึ้นมา สามีก็มาเปิดประตู เอาปึ้ง นี่ข้อยก็ว่าสิแปลกๆ เป็นเพลินเด้ สามีเปิดประตูขึ้นมาทั้งกอดทั้งหอม ที่ไหนได้ โอ้ย เฮ็ดเอาหน้าอีกแล้ว สามีข้อยนี่ก็ได้ โอ้ย เอ็ดจัดแจงโตะตั้ง โอ้ย สาราอย่าจม อันอุ้มมานั่งตั้งพู้นล่ะพี่น้องเอ้ย แม่นเพลินดอกพี่น้องเอ้ย มื้อนี้มันเป็นวันเสาร์แล้ว มื้ออื่นก็เป็นวันอาทิตย์ เพิ่นต้องทำความดีหั้นนะ เพราะว่าแต่ละอาทิตย์เนี่ยเพิ่นต้องได้ทิปเด้พี่น้อง แต่ว่าอาทิตย์นี้บ่ให้นะจ๊ะ จะว่าอาทิตย์นี้นัดกันว่าสิไปวัดเนาะพี่น้อง เพราะว่าสามีก็เลยป่วยดูดู แต่ละปีก็มักป่วยเด้พี่น้อง มักป่วยก็ป่วยแต่เดือนนี้ได้ทุกปี มาเฮ็ดงานอยู่นี่ 3 ปีก็สิมีแนวอันเป็นตลอดได้เดือนนี้อะ ข้อยจักเว้าเป็นนำเพิ่นเลยเนาะพี่น้อง ก็เลยว่าสิพาสามีไปวัดไปวา ไปแก้บนแก้ซวยซะหน่อย ปัดเป่าสิ่งบ่ดีออกไปเนาะ ต่อไปนี้ก็สิมีแต่สิ่งดีๆ เข้ามาแล้วล่ะ ต่อไปนี้ก็บ่เจ็บบ่ป่วยอีก มีแต่สุขภาพเข้มแข็งแข็งแรงพู้นใดพี่น้อง อันเลิศมันดีก็เว้าไปนี่ล่ะพี่น้องเอ้ย ความเจ็บความป่วยเนาะ เฮาก็บ่อยากให้มันเกิดขึ้นกับไผก็ตามเนาะพี่น้อง นั่นล่ะ มื้ออื่นเป็นวันอาทิตย์ก็เลยนัดกันว่าสิพาสามีไปวัดไปวา ไปทำบุญทำทานเนาะพี่น้อง สิ่งดีๆ จะได้เข้ามาในชีวิตเฮา